श्रीरस्तु गं गणपतये नमः श्रीगुरुभ्यो नमः श्रीमात्रे नमः श्रीरस्तु श्री नरसिंह शतकम् ऐदव भागम् अमरेन्द्र विनुत निन्ननुसरिंचिनवारु अमरेन्द्र विनुत निन्ननुसरिंचिनवारु मुक्ति पोंदिरि वेगमुदमुतोड नी पाद पद्ममुल निरनम्मियुन्नानु నాకు మోక్షం బింబునలిన నేత్ర కాంచి రక్షించునన్ కడతీర్చు వేగమే నీ సేవకు నిజేయు నిశ్చయముగా కాపాడినను నీకు కైంకర్యపరుడని చెలగి నీ పనులకు చేయువాడ అనుజుపలు మారు వేడదనభ్యనాభ నాకు ప్రత్యక్షమగు నిన్ను నమ్మినాను భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓయి నరసింహస్వామి, ఇంద్రునిచే పొగడబడినవాడా, నిన్ను కొలిచినవారు శీఘ్రముగా సంతోషముతో ముక్తి నొందిరి. ఓ నలిననేత్ర, నిన్నే నీ పాదపద్మములనే పూర్తిగా నమ్మితిని కదా, వేగముగా నాకు మోక్షమును వసగి కాపాడుము తండ్రి. నన్ను వెంటనే నీ సేవకునిగా చేసుకును. నన్ను కాపాడినచో నీ సేవకుడనై నిన్ను మరింత సేవించి నీ కృపకు పాత్రుడనగుదనని వేడుకొనుచున్నాను తండ్రి. ఓ కమలనాభ, నిన్నే నమ్మియున్నాను, నాకు ప్రత్యక్షము కావా స్వామి, నాకు ప్రత్యక్షము కావా. మత్స్యావతారమై మడుగులో పల్లజొచ్చి సోమకాసురు దృంచి చోద్యముగను తెచ్చి వేదములెల్ల మెచ్చదేవతలెల్ల బ్రహ్మకిచ్చితి వీవు బలియనంగ ఆవేదముల నంది ఆచార నిష్టల అనుభవించుచునుందురవనిసురులు సకల పాపంబులు సమసిపోవు నటంచు మనుజులందరు నీదు మహిమ తెలియకుందుర రవీందనయన నీయునికి తెలియువారలకు వేగమోక్షంబు వచ్చుననగా భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, మత్స్యావతారములో భీకర సముద్రమును చొచ్చి సోమకాసురుడిని చంపి చిత్రముగా వేదములు తెచ్చి బ్రహ్మదేవుడికిచ్చి దేవతలందరిచే బలి అని పొగిడించుకొంటివి. ఆ వేదాధ్యయనములతో బ్రాహ్మణులు నిష్ఠతో ఆచారములను పాటించి సత్ప్రవర్తన కలిగి మెలుగుచున్నారు. నీ మహిమచే అన్ని పాపములు పోవునని మనుజులు తెలియలేకున్నారు. అనగా నీ ఉన్నావని నమ్మి కొలిచిన వారికి వెంటనే మోక్షప్రాప్తి కలుగుటలేదా? కలుగుతున్నది కదా. కూర్మావతారి వై కుధరంబు క్రిందను కోర్కెతో నుండవా కుమరుమిగుల వారాహమూర్తి వై వనభూములందొచ్చి శిక్షింపవా హిరణ్యాక్షునపుడు నరసింహమూర్తి వై నరభోజను హిరణ్యకశిపుని దృంచవా కాంతిమీర వామన రూపి వై వసుధలో బలిచక్రవర్తి నణంపవా వైరముంచి ఇట్టి పనులెల్లజేయగానెవ్వరికి తగును నరసింహ నీకిది తగునుగాక భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, కూర్మావతారములో మందగిరి క్రింద మిక్కిలి సొగసుగా ప్రకాశించినావు. పందిరూపములో హిరణ్యాక్షుని సంహరించినావు. నరసింహమూర్తివై భీకరాసురుడవై హిరణ్యకశిపుని వధించినావు. వామన రూపంలో శత్రుత్వముతో బలిచక్రవర్తిని అణగదొక్కినావు. ఇంతటి మహోత్కృత్యములను నెరవేర్ప నీకే తగును గాని వేరెవ్వరికి సాధ్యము తండ్రి. వనరుహనాభ నీ వంకజేరితి నేను గట్టిగా ననుగావు కావు మనుచు వచ్చినందుకు వేగవరములీయకగాని లేవపోయిన నిన్ను లేవనీయ కూర్చుండబెట్టి నీ కొంగు కట్టిగా బట్టి పుచ్చుకొందును చూడు భోగి శయన ఈవేళ నీ కడ్డమెవరు వచ్చినగాని వారికై నన్ను లొంగి వణకబోను కోపగాడను నీవు నా గుణము తెలిసి ఇప్పుడే నన్ను రక్షించి ఏలుకొమ్ము. ఓ కమలనాభ, నరసింహస్వామి తండ్రి అనుచు నీ చెంత చేరితిని కదా. నాకు వరములీయకపోయినా నిన్ను వదలను తండ్రి. ఓ భోగిశయన, నిన్ను బలవంతముగా కూర్చుండబెట్టి కొంగు గట్టిగా పట్టుకొందును. ఎవ్వరడ్డమొచ్చినా అదరక బెదరక వణకబోను. నేను బహుకోపిష్టిని కదా, నా గుణములెరిగి నన్నిప్పుడే రక్షించి ఏలుకొమ్ము తండ్రి. నేనెంత వేడిన నీకేల దయరాదు పలుమారు పిలిచిన పలుకవేమి
పలికిన నీకున్న పదవేమి పోవును మోమైన బొడచూపవేమి నాకు శరణుజొచ్చిన వాని సవరించవలెనుగాక పరిహరించుట నీకు బిరుదుగాదు నీ దాసులను నీవు నిర్వహింపకయున్న పరులెవ్వరగుదురు పంకజాక్షి దాత దైవంబు తల్లియు తండ్రి వీవే నమ్మియున్నాను నీ పాదనలినములను ఓ తండ్రి నరసింహస్వామి నేనెంతగా ప్రార్థించినను నీకేల దయరాదు ఎన్నిమార్లు పిలిచినను పలుకవేమి తండ్రి పలికితే నీ గొప్పతనము పోవునని అనుమానమా నీ ముఖారవిందమును నాకగపడనీయవేమి శరణన్న వాని రక్షించవలే కాని నిర్లక్ష్యము చేయుట గొప్పతనము కాదు కదా నీ భక్తులను నీవు కాపాడకున్న మరింకెవ్వరు కాపాడుదురయ్యా ఓ పంకజాక్ష నాకు నీవే తల్లివి తండ్రివి అని నమ్మియున్నాను నీ పాదపద్మములను పూజించుచున్నాను త్వరగా కాపాడుము తండ్రి కాపాడు నా తండ్రి నా దాత నా ఇష్ట దైవమా నన్ను మన్నన సేయు నారసింహ దయయుంచు నా మీద తప్పులన్ని క్షమించి నిగమగోచర నాకు నీ వెదిక్కు నే దురాత్ముడనంచు నీ మనంబున కోపగింపబోకుము స్వామి కేవలముగా ముక్తిదాయక నీకు మొక్కినందుకు నన్ను కరుణించి రక్షించు కమలనాభ దండి దొరవంచు నీ వెంట తగిలినాను నేడు ప్రత్యక్షమై నన్ను నిర్వహింపు ఓ నరసింహస్వామి నా తండ్రి దాత నన్నేలు నా ఇష్టదైవమా నన్ను మన్నించుమో నరసింహ నా తప్పులన్నీ క్షమించి నాపై దయయుంచు స్వామి నీవే నాకు దిక్కు నేను దుర్మార్గుడను పాపాత్ముడనని ఎంచకు స్వామి కోపగించకు తండ్రి ఓ కమలనాభ నీకు మొక్కినందుకు నన్ను కరుణించుమో కమలనేత్ర నీవే గొప్ప దైవమని నమ్మి నీ వెంట నిలిచినాను ప్రత్యక్షమై నన్ను కరుణించుము తండ్రి కరుణించు కూటికోసరము నీ కొరగాని జనుల చేపలు గద్దరింపులు పడగవలసే దారసు తభ్రమ తగిలియుండంగ గదా దేశ దేశములెల్ల తిరుగవలసే పెను దరిద్రతపై నివెనగియుండగ గదా చేరి నీచుల సేవ చేయవలసే అభిమానములు మది నంటియుండగ గదా పరుల జూచిన భీతి పడగవలసే ఇటుల సంసార వారిధి నీదలేక వేయి విధముల నిన్ను నీ వేడుకొంటి ఓ సర్వేశ్వర శ్రీహరి కూటి కొరకు నేను కఠిన మాటలు పడవలసి వచ్చకదా భార్యాపుత్రుడు అనే అనురాగ బంధములచే పలుదేశములు తిరుగుతున్నాను కదా ఐశ్వర్యలేమిచే నీ సేవ చేయుచుంటిని తండ్రి మానమర్యాదలు సిగ్గుబిడియాలు మదినంటి ఉండుటచే ఇతరులను చూచి జంకుతున్నాను స్వామి ఇట్లు సంసార సముద్రము నీదలేక పూజించుచున్నాను తండ్రి వేగమే కాపాడుము తండ్రి కాపాడుము తండ్రి తాపసార్చిత నేను పాపకర్ముడనంచు నాకు వంకలబెట్టబోకుచుమ్మి నాటికి శిక్షలు నన్ను చేయుట కంటే నేడు సేయుము నీవు నేస్తమనక అతి భయంకరులైన యమదూతలకు నన్ను ఒప్పగింపకుమయ్యయురగశయన నీదాసులను బట్టి నీవు దండింపంగ వద్దు వద్దనరెంత పెద్దలైన తండ్రివై నీవు పరపీడదగుల జేయవాసి గల పేరు కపకీర్తి వచ్చునయ్య మునులచే పూజింపడువో నరసింహస్వామి పాపముల చేసిదినని తప్పుపట్టకు స్వామి స్నేహమెంచక ఎప్పుడో విధించే శిక్షలు ఈనాడే విధించు అతి భయంకరులైన యమదూతలకు నన్ను అప్పగించకు తండ్రి మీ సేవకులను నీవు దండించిన వద్దు అనేవారెవ్వరూ లేరు కదా తండ్రివయ్యుండియు ఇతరులచే నన్ను పీడించినచో నీకే అపకీర్తి వచ్చునో అని భీతిల్లుచున్నాను కాయమెంత భయానక ఆపాడినంగాని ధాత్రిలో నది చూడదక్కబోదు ఏ వేళనే రోగమే మరించును సత్వముందగజేయుమే చందమునను ఔషధంబులు మంచివనుభవించినగాని కర్మక్షీణంబైనగాని విడదు కోటి వైద్యులు గుంపు గూడి వచ్చినగాని మరణమయ్యడు వ్యాధిమాన్పలేరు జీవుని ప్రయాణ కాలంబు సిద్ధమైన నిలుచునా దేహమిందొక్క నిమిషమైనా ఓ ఉగ్ర నరసింహ ఎంత జాగ్రత్తగా భయముతో ఈ శరీరమును కాపాడుకున్నను నిలుచుటలేదు కదా ఏ వేళకు ఏ రోగము వచ్చునో తెలియకున్నది బలమైన మందులు వాడినను పాపము నశించితే గాని రోగము పోయేటట్లు లేదు ఎంతటి మహాత్ములైనా వైద్య శిఖామణులు వచ్చినను మరణమనే రోగమును మాన్పలేకున్నారు కదా ఈ జీవునికి మరణకాలమాసన్నమైనచో ఒక్క నిమిషమైనా ఈ భూమి ఎంది దేహము నిలుచునా తండ్రి నిలుచదు కదా నిలువదు కదా అంత్యకాలమునందు నాయాసమున నిన్ను తలతునో తలపునో తలతునిపుడే
నరసింహ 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 లక్ష్మీశ దానవాంతక కోటి భాను తేజ గోవింద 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 సర్వేశ పన్నగాధిపశాగి పద్మనాభ మధువైరి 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 లోకేశ నీలమేఘ శరీర నిగమ వినుత ఈ విధంబున నీ నామమిష్టముగను భజన చేయుచునుందు నా భావమందు. ఓ నరసింహస్వామి, మరణకాలములో ఆయాసముతో నిన్ను తలచగలనో లేదో, ఇప్పుడే తలంచుచున్నాను. ఓ లక్ష్మీశ దానవ సంహార కోటి భానుతేజ, ఓ గోవింద సర్వేశ శేషశయన పద్మనాభ మధువైరి, ఓ సర్వలోకేశ నీలమేఘ శరీర వేదములచే నుతింపబడినవాడా, నీనామము ఈ విధముగా నా ఇష్టప్రకారము స్తోత్రము చేయుదును స్వామి. అర్థివాండ్రకు నీక హాని జేయుట కంటి తెంపుతో వసనాభిదినుట మేలు, ఆడుబిడ్డల సొమ్ముల పహరించుట కంటి బండగట్టుక నూత పడుట మేలు, పరులక అంతల బట్టి బల్మిగూడుట కంటి బడబాగ్ని కీలల బడుట మేలు, బ్రతుక జాలక దొంగ పనులు సేయుట కంటే కొంగుతో ముష్టెత్తు కొనుట మేలు, జలజదళ నేత్ర నీ భక్త జనులతోడి జగడమాడెడు పని కంటె చూపు మేలు. ఓ నరసింహస్వామి, యాచకులకు దానమియ్యకపోగా వారిని చెడగొట్టుట కంటే విషము తిని మరణించుట మేలు, ఆడుబిడ్డల సొమ్మును అపహరించుట కంటే ఒక పెద్ద బండరాగిని మెడకు గట్టుకొని నూతిలో పడి మరణించుట మంచిది, పరాయి స్త్రీలను అనుభవించుట కంటే మండే అగ్నిలో పడి చనిపోవుట మేలు కదా, జీవించుట తెలియక దొంగ పనులు చేయుట కంటే బిచ్చమెత్తుకొనుట మంచిది. ఓ పద్మనేత్ర, నీ భక్తులతో పోట్లాడుట కంటే మరణమే మేలు కదయ్యా, మరణమే మేలు. పసరంబు పంజైన పశుల కాపరి తప్పు, ప్రజలు దుర్జనులైన ప్రభుని తప్పు, భార్య గయ్యాళైన ప్రాణనాథుని తప్పు, తనయుడుదుడుకైన తండ్రి తప్పు, సైన్యంబు చెదరిన సైన్యనాథుని తప్పు, కూతురు చెడుగైన మాత తప్పు, అశ్వంబుదురు సైన నారోహకుని తప్పు, దంతి మదించమావంతు తప్పు, ఇట్టి తప్పులెరుంగక ఇచ్చవచ్చినటుల మెలగుదురిప్పుడీ అవని జనులు. ఓ నరసింహస్వామి, పశువులు పొగర్బోతులైన పశువుల కాపరి తప్పు, ప్రజలు దుర్మార్గులైతే ప్రభుని తప్పు, భార్య గయ్యాళి అయితే భర్తది తప్పు, తనయుడు చెడ్డవాడైనా తండ్రిది తప్పు, సైన్యము చెదిరిపోయినట్లయితే సైన్యాధిపతి తప్పు, కూతురు చెడ్డదైన కన్నతల్లిది తప్పు, అశ్వము దురుసుదైన అశ్వారోహకునిది తప్పు, ఏనుగు పొగరుబోతైతే మావటివాణిది తప్పు. ఈ భూమిపై జనులు ఇట్టి తప్పులు తెలుసుకొనక మంచి చెడ్డలెరుంగక ఇష్టమొచ్చిన రీతి మొదలుతున్నారు తండ్రి. మాన్యంబులీయ సమర్థుడొక్కడు లేడు, మాన్యముల్ చెరుప సమర్థులంత ఎండినయూళ్లగోడెరిగింపడువ్వడు, పండినయూళ్లకు ప్రభువులంత ఇతడు పేదయటంచు నెరిగింపడువ్వడు, కలవారి సిరులెన్న కలరు చాల తనయాలి చేష్టల తప్పెన్నడువ్వడు, పెరకాంత తప్పెన్న పెద్దలంత ఇట్టి దుష్టులకధికారమిచ్చినట్టి ప్రభువు తప్పులటంచును పలు కవలను. ఓ నరసింహస్వామి, నేడు ఈనాము భూములీయ సమర్థుడొక్కడూ లేడుగాని వాటిని చెరచు సమర్థులంతటను ఉన్నారు. పండని ఊళ్లను పట్టించుకోడు గాని పండే భూములకు అందరూ ప్రభువులే, పేదలను పట్టించుకోరు కానీ ధనవంతుల ఐశ్వర్యాభివృద్ధికి పాటుపడతారు. భార్య చేయు తప్పులను ఎన్నడు గాని పొరుగింటి ఆడుదాని తప్పులు ఎన్నుటకు అందరూ పెద్దలే. ఇట్టి దుష్టులకు అధికారమిచ్చినచో పరిపాలకునిదే కదా తప్పు. తనువులో ప్రాణముల్ తరలిపోయడివేళ నీ స్వరూపమును ధ్యానించునతడు, నిమిషమాత్రములోన నిన్ను చేరునుగా నియముని చేతికి చిక్కి శ్రమలబడడు, పరమ సంతోషాన భజన చేసడివాని పుణ్యమేమన వత్సు భోగిశయన, మోక్షము నీదాసముఖ్యులకగుగాని నరకమిక్కడి దయ్య నలిన నేత్ర, కమలనాభుని మహిమలు కానలేని తుచ్చులకు ముక్తి దొరకుట దుర్లభంబు. ఓ నరసింహస్వామి, మరణ సమయంలో నీ మూర్తిని గని ధ్యానించువాడు నిమిషములో నిన్ను చేరును కాని యముని చేతికి చిక్కి శ్రమనందడు కదా. అత్యంత పరమానందకరమైన భక్తితత్వముతో భజన చేసిడివాడి పుణ్యమే పుణ్యము. ఓ నలినదలేక్ష, నీ సద్భక్తులను సంతోషమైన మోక్షమే గాని నరకమెక్కడిదయ్యా నీ సద్భక్తులకు. ఓ కమలనాభ, నీ మహిమలు తెలియగలయని తుచ్చులకు ముక్తి దొరుకుట దుర్లభము కదా, దుర్లభము. దనుజారి నీ వంటి దాసజాలము నీకు కోటి సంఖ్య గలరు కొదువలేదు,
బంట్ల సందడి వల్ల బహుపరాకై నన్ను మరచిపోకుము భాగ్యమహిమచేత దండిగా మృత్యులు తగిలి నీ కుండంగ పక్కబంటే పాకి పనికినగును నీవు మెచ్చడి పనుల్ నేను జయగలేక ఇంత వృధా జన్మ మెత్తినాను భూజనులందు నేన ప్రయోజకుడను కనుక నీ సత్కటాక్షంబు కలుగజేయి ఓ నరసింహ ఓ స్వామి నా వంటి భక్తులు లెక్కకు మిక్కుటముగా నీకున్నారు కొదవలేదు నీ పుణ్యాతిశయము చేత సేవకుల సమూహములలో మిక్కిలి శ్రద్ధతో తీరికలేకయుందు ఆ పరాకులో నన్ను మరచిపోకుము స్వామి మిక్కిలి ఎక్కువగా సేవకులను కలిగి ఉన్న నీకు నా ఒక్క సేవకునితోనేమి అగును నిన్ను మెప్పించలేని పనులు చేయగలేక వృథా జన్మ ఎత్తి ఉన్నాను నేను అప్రయోజకుడను కావున స్వామి నీ కటాక్షము ఈ దీనునిపై చూపుము తండ్రి కువలయ శ్యామని కొలువు చేసిన నాకు జీతమిందుకు ముట్ట చెప్పవైతి మంచి మాటల చేత కొంచెమీయగలేవు కలహమౌ నికజుమ్మి ఖండితముగా నీవు సాధువుగా ననింత పర్యంతం బుచనువు చే నిన్నాళ్ళు జరుపవలసే ఇక నీ సహింప నీవిపుడు నన్నేమైన శిక్ష చేసిన చేయు సిద్ధమగితి నేడు కరుణింపకుంటివా నిశ్చయముగా తెగబడితి జూడు నీతోడ జగడమునకు ఓ నల్ల కలువల వంటి చామనఛాయ శరీరము కలవాడా నరసింహస్వామి నీ సేవ చేసినందుకు జీతమిచ్చుటలేదెందుకు మంచి మాటలను కొంచెము కూడా ఇయ్యవైతివేమి ఇక కొట్లాట తప్పదు సుమా నీవు మంచివాడివని సాధువని ఇన్నాళ్ళు చనువుచే ఉపేక్షించితిని ఇంక నేను సహింపజాలను తండ్రి సహింపజాలను నీవే శిక్ష విధించినా అనుభవించుటకు సిద్ధముగా ఉన్నాను ఇప్పుడు దయచూపకున్న స్వామి నిశ్చయముగా నీతో జగడమునకు సిద్ధపడవలసి ఉంటుందేమో పలు రోగములకు నీ పాద తీర్థమే కాని వలపునౌ మందులు నాకు వలదు చెలిమిసేయుచు నీకు సేవ చేసెదగాని నీదాసకోటిలో నిలుపవయ్య గ్రహభయంబునకు చక్రము దలంచెదగాని ఘోర రక్షలు గట్టకోరనయ్య పాముకాటుకు నిన్ను భజన చేసెదగాని దాని మంత్రము నేను తలపనయ్య తురికితివి నాకు గండి వైద్యుడవీవు వేయి కష్టాలు వచ్చిన వెరువనయ్య ఓ దుష్టసంహార నరసింహస్వామి పలు రోగములకు నీ పాదములను కడిగిన నీరే మందుగాని ప్రియమైన వేరే మందులు కావు కదా స్నేహముతో నీ సేవ చేయుదును నన్ను నీ దాసకోటిలో చేర్చుకొనుము తండ్రి గ్రహపీడా బాధలకై నీ విష్ణుచక్రమును ఆశ్రయించును కాని తాయెత్తులు కట్టను పాముకాటుకు నిన్ను కీర్తించదును కాని పాము మంత్రమును వేయను నాకు నీవే గొప్ప వైద్యుడవు వేయి కష్టాలు వచ్చినను భయపడను తండ్రి భయపడను పంజరంబున్న కాకి పట్టించిన లెస్స పలుకునే వింతైన చిలుకవలెను గార్ధభంబున దెచ్చి కళ్ళెమింపుగజేయ తిరుగనే గుర్రంబు తీరుగాను ఎనుబోతునుగి మావటీడు శిక్షించిన నడచునే మదవారణంబువలెను పెద్ద పిట్టకు మేత పెట్టి పెంచిన క్రువ్విసాగునే వేటాడు డేగవలెను కుజనులను తెచ్చి మీ సేవ కొరకు వెట్టవాంఛతో చేతురే భక్తవరులవలెను ఓ సర్వేశ్వర కాకిని పట్టి పంజరములో ఉంచిన పలుకున వింతైన చిలుక పలుకులు అందమైన గాడిద నెక్కిన అది గుర్రమువలే తిరుగున దున్నపోతును మావటివాడు దండించినంత మాత్రమున అది ఏనుగువలే సంచరించున పెద్ద పిట్టకు క్రొవ్వు పట్టినట్లు లెస్సగా పెంచి సాకినంత మాత్రమున డేగవలే వేటాడున దుర్మార్గులను తెచ్చి నీ సేవకై పెట్టిన నీ భక్తశ్రేష్ఠుని వలె ఆచరింతురా ఆచరించరు కదా అతిలోభులను భిక్షమడుగబోవుటరోత తన ద్రవ్యముకరింటదాచరోత గుణహీనుడగు వాని నీ కొలువుగొల్చుటరోతయురుల పంచల క్రింద నుండరోత భాగ్యవంతునితోడబంతమాడుటరోత గురిలేని బంధుల గూడరోత ఆదాయములు లేక అప్పుదీయుటరోత చారచోరులగూడి చనుటరోత ఆది లక్ష్మీశనీ వంటునైతినయ్య ఇంక నెడబాపు జన్మం వదెన్నరోత ఓయి దుష్టసంహార నరసింహస్వామి అతిలోభులను అర్థించుట అత్యంత అసహ్యము కదా మనసమ్ము ఇతరుల వద్ద దాచుట మతిలేని రోత కదా దుష్టుడు నీ సేవ చేయుట అసహ్యము ఒకరి దయాదాక్షిణ్యాలపై ఆధారపడి ఉండుట మిక్కిలి రోత ధనవంతునితో జగడమాడుట దానవరోత మంచి బంధువులు లేకుండుట మన దౌర్భాగ్యం ఆదాయము లేక అప్పు చేయుట ఆర్తిరోత
దొంగలు వ్యభిచారుల స్నేహము మిక్కిలి అనర్థదాయక పురోత. ఓ లక్ష్మీపతి, నీ సేవకుడనైతిని, నిన్ను వదలను తండ్రి, నిన్ను వదలను. నాకు వేరే జన్మము వలదు తండ్రి. శేషప్పయును కవి చెప్పిన పద్యముల్ చెవులక ఆనందమై చెలగుచుండు, ఏ మనుజుండైన ఎలమిని శతకంబు భక్తితో విన్న సత్ఫలము గలుగు. చెలగీ పద్యముల్ చేర్చి వ్రాసిన వారు కమలాక్షు కరుణను కాంతురపుడే. ఇంపుగా పుస్తకం వెపుడు పూజించిన దురిత జాలంబులు తొలగిపోవు. ఇద్ది పుణ్యాకరం బనియపుడు జనులు కష్టమనక పఠించిన కలుగు ముక్తి. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, శేషప్పయ్యను కవి వ్రాసిన పద్యములు నా చెవులకు ఆనందమై సొగసుగా ఒప్పారుచున్నవి. ఏ మనుజుడైనను సంతోషముతో భక్తితో ఈ శతకమును వినినచో మంచి ఫలితము కలుగును. ఈ పద్యములను ప్రేమతో ఇంపుగా చేర్చి వ్రాసినవారు ఆ కమలనాభుని కరుణను కడదాకా పొందుదురు. ఈ పుస్తకమును ముదముతో ఎవరు ఎప్పుడు పూజించినను పఠించినను వారి బాధలు తొలగిపోవును. ఇట్టి పుణ్యకరమైన శతకమును జనులు కష్టమనక పఠించినచో వారి యోగక్షేమములను శ్రీ మహావిష్ణువే కరుణతో కాపాడి ముక్తి నొసంగును. ఇది శ్రీ లక్ష్మీ నరసింహస్వామి యొక్క అనుగ్రహం కలుగుటకై పారాయణ చేయబడినటువంటి శ్రీ నరసింహ శతకం. ఈ శతకమును విని శ్రీ నరసింహస్వామి యొక్క కటాక్షమును పొందెదరుగాక. జయోస్తు, విజయోస్తు, దిగ్విజయోస్తు. సర్వే జనా సుఖినో భవంతు, సమస్త సన్మంగళాని సంతు. శుభం భూయా.